은혜스러운 찬양이었습니다. 메구미노 삼비되시다. 오늘은 지난주에 이어서 역대 하에 대해서 말씀을 전합니다. 今日は先週に続いて第二歴代史を見てまいります。 역대상과 역대하는 에스라에 의해서 기록되었습니다. 第一歴代史と第二歴代史はエズラによって記録されました。 다른 역사서와 다르게 제사장적인 입장, 즉 복음적인 입장, 언약적인 입장에서 기록했습니다. 祭司であるエズラが書きましたので、他の歴史書とは違って祭司的な観点、つまり福音的観点、あるいは契約的観点から記録されています。 역대하에는 나오는 인물 중에는 솔로몬이 있습니다. 第二歴代史に出てくる主要人物としてはソロモンがいます。 1장에서 9장까지 기록되어 있는데 주로 그에 대한 기록도 주로 성전 건축을 중심으로 기록했습니다. 1章から9章までもがソロモンについての内容ですが、そのソロモンの記述も彼の他の業績というよりは神殿建築にフォーカスされています。 그가 많은 우상 숭배를 하고 이방 여자들을 얻어들여서 하나님 앞에 악을 행했다는 기록은 거의 기록하지 않았습니다. またソロモンが異邦人の女性たちと結婚して偶像崇拝をしたとか、あまりそのようなことは書かれていません。 이 다음으로 히스기야 왕에 대해서 많이 기록했습니다. その次に多く記録されているのがヒゼキヤ王です。 근데 오늘 역대하에 전할 인물은 히스기야에 대해서 전하고자 합니다. そして本日第二歴代史で取り上げたい人物はこのヒゼキヤであります。 왜냐하면은 솔로몬보다도 히스기야 왕이 더 영적으로 깨어 있었고 영적 싸움을 했던 사람입니다. というのもソロモンよりもヒゼキヤの方が霊的な目を開いていた人ですし、また霊的な戦いをしていた人でした。 그래서 일반적으로 유대한 왕이 다윗이고 그 다음에 히스기야 왕이라고 그렇게 말을 합니다. ですから一般的に南ユダで素晴らしい王というと、まずはダビデ、その後がヒゼキヤと言われています。 히스기야에 대한 기록이 이게 열왕기하 또 이사야서에도 기록되어 있습니다. ヒゼキヤについては第二歴代史のみならず第二列王記にも記録されていますし、イザヤ書にも記録されています。 그의 특징이 뭐냐? 종교 개혁의 주역이었습니다. ヒゼキヤの特徴は彼が宗教改革の主役だったということです。 이미 다윗과 솔로몬에서 세워진 성전인데 그게 250년 동안에 완전히 황폐해졌습니다. ダビデとソロモンによって建てられた神殿ですが、それから250年経つと神殿は荒れ果てていました。 그것을 다시 회복시킨 왕입니다. その神殿をもう一度回復したのがヒゼキヤ王です。 우리가 성전 건축도 중요하지만은 더 중요한 것은 성전을 성전답게 보존하는 것이 더 중요하죠. 私たちが神殿を建築することも重要ですが、その後神殿を神殿らしく維持し保つことも重要です。 그 일을 했던 것이 바로 히스기야 その 왕이었습니다. 働きをしたのがこのヒゼキヤでした。 그래서 첫 번째 대지는 히스기야 왕이 어떤 영적 싸움을 했냐. 첫째, 오직 복음화의 인물이었습니다. どうしてヒゼキヤはこのような働きができたのかというと、1番目です。ただ福音とただ福音家の人物でした。 지난주에도 제목이 오직 복음과 오직 복음화라는 제목으로 설교를 했습니다. 先週の第一歴代史は丸ごとのテーマ、タイトルをただ福音とただ福音家と題して御言葉をお話ししました。 이게 보통답 받는 비결인데 왜 오직 복음화를 해야 하냐? それくらいただ福音とただ福音家がすべての答えの秘訣です。ですがなぜただ福音であるべきで、なぜただ福音化すべきなんでしょうか。 그것을 알려면은 그럼 오직 복음이 아니고 오직 복음화 아니면 어떤 문제가 오는가, 어떤 어려움과 고통이 오는가를 알아야 합니다. その必要を知るためには、福音がないと、福音化がされないと、どのような問題と苦しみが来てしまうのかを知らなければなりません。 히스기야 왕은 그걸 잘 알았습니다. ヒゼキヤはこのことを痛感していました。 자기 아버지 아하스 왕이 완전 우상 숭배, 완전 복음과는 반대인 우상 숭배와 완전 복음화와 관계된 반대인 많은 사람들 우상 숭배하도록 우상을 복음을 전하는 것이 아니라 우상을 전하는 그런 아버지였습니다. ヒゼキヤの父アハズ王は彼自身が全く福音ではない偶像崇拝をする人物でしたし、しかも自分だけが偶像崇拝をするのではなくて、エルサレムの神殿に偶像を設けたりして他の国民にまで偶像化させる人物でした。 그 결과 아버지 때의 그 이스라엘은 정말 고통의 때였습니다. その結果、父の王の代のこの南ユダというのは非常に苦しい時代でした。 그 아버지 아하스 때에 어떤
불행한 일이 있었냐면은 북이스라엘이 공격해 왔습니다. 父アハズの治世の時に南ユダにどのような苦しみがあったのかというと、北イスラエル王国が攻めてきます。 베가라는 베가 성이 베가가 아니라 이름이 베가입니다. 베가라고는 인물이 왕이 아람 군대와 연합해서 쳐들어왔습니다. ペガという北イスラエルの王がアラムと同盟を組んでイスラエルに攻めてきます。 왜 공격이 왔느냐면은 이 북이스라엘과 아람이 연합을 해서 아수르라는 강대국을 공격하려고 했었습니다. どうして北イスラエルが南ユダに攻めてきたのかというと、そもそも北イスラエルはアラムと手を組んでアッシリア帝国と戦おうとしました。 왜냐하면 아수르를 이기려면은 싸우려면은 자기들로 힘이 약하니까 남쪽 유다의 도움을 연합군을 원했습니다. ですがその時のアッシリア帝国は世界帝国でした。ですから北イスラエルとアラムの2つの国だけでは足りないので、南ユダにもこの戦いに加わってくれないかと誘います。 남쪽 유다는 알죠. 아수르가 강국이기 때문에 자기 전쟁해야 자기들 치는 거 아니까 안 간다고 그랬어요. ですが南ユダはアッシリア、あの強大な帝国にはとても勝ち目がないということを知っていたので、その誘いを断ります。 그랬더니 쳐들어온 것이죠. そしたら腹を立てて北イスラエルとアラムが南ユダに攻め込もうとしま 그래서 した。 12만 명이나 사람이 죽고 その戦争で12万人が死亡し、 또 한 20만 명의 포로가 돼서 북이스라엘에 잡혀갔습니다. 20万人が捕虜として捕らえて北イスラエルに連れて行かれました。 북이스라엘과 남유다는 원래 한 나라였습니다. もともと北イスラエルと南ユダは一つのイスラエル王国 근데 です。 솔로몬이 우상 숭배하고 하기 때문에 그 솔로몬이 죽고 난 후에 두 나라로 나눠졌습니다. ですがソロモンの偶像崇拝によってソロモンの死後2つの王国に分裂して戦っていました。 근데 두 나라 합쳐봤자 일본의 19구만한 그런 조만한 나라입니다. ですがこの2つの王国を合わせたところでその面積は日本の四国くらいしかない小さな国です。 또 특히 남쪽 유다는 더 적습니다. 그 특히 반절로 나눈 것도 아니고 3분의 1 면적은 3분의 1밖에 19구의 3분의 1 정도밖에 안 되는 남쪽 유다입니다. しかも北イスラエルより南ユダの方が小さいです。というのも12部族が半々に分かれたわけではなく3分の2と3分の1に分裂しましたので、もう四国の3分の1しかない南ユダは小さな国だったわけです。 그런 나라에서 12만 명이나 죽었단 말이죠. なのにそのような小さな国で12万人もの犠牲者を出してしまった。 또 20만 명이나 포로로 しか 잡혀갔어요. も20万人も捕虜に捕らえてしまった。 그리고 뿐 아니라 이제 아수르에게 이제 도움을 원했기 때문에 아수르가 도와준 대신에 아수르라는 나라가 매년마다 엄청난 조공을 이게 바치라고 했습니다. これは大きな国難でした。そして南ユダは北イスラエルに対抗するためにアッシリア帝国の援助を求めるのですが、その見返りとして毎年莫大な金をアッシリア帝国に対して徴工しなければならないという状況になります。 조그만 나라에서 어마어마한 조공을 바치하니 얼마나 국민들이 가난하고 힘든지 몰랐어요. 小さな小国が本当に莫大なこの徴工を毎年捧げなければならないので、非常に国民の負担ですし経済的に厳しい状況に置かれたわけです。 이렇게 전쟁으로 지고 죽고 경제적으로 힘들고 그 이유가 이 스게 왕은 바로 우상숭배, 하나님 오직 하나님 복음이 아니라 우상숭배, 오직 전도 선교가 아니라 오히려 자기 아버지가 사람들을 백성들을 우상숭배 시켰다는 그 원이라는 것을 절두절명하게 잘 깨달았습니다. 戦争に負ける、しかも徴工を捧げ続けなければならない。これが単なる政治的な問題ではなく、自分の父であるアハズ王が偶像崇拝した結果なんだ、福音がないからなんだということをヒゼキヤは正しく見抜いていました。 그게 역사를 보는 눈이에요. これが歴史を見る目です。 우리나라 뭐 초나라다 자꾸 그렇게만 미화시키면은 절대 잘못됩니다. 私たちが自国の歴史を見ながら我が国素晴らしい国と美化だけしてしまうとそれは学びになりません。 얼마나 우상숭배를 많이 했는지. どんなに過去偶像崇拝をしてきたか。 그래서 그 얼마나 비참한 일이 불행한 일이 많았는지. その結果どんなに惨めな悲劇が起きてきたか。 또 우리 집안이 대단한 집안이다 미화시키면 안 돼요. 家計に対してもそうです。うちの家計は立派な家計だと美化ばかりしていてはいけません。 얼마나 우상숭배를 많이 했는지. どんなに偶像崇拝してきたか。 그 결과 얼마나 많은 불행한 일이 있었는지. その結果どんなに不幸なことがたくさんあったか。 그걸 봐야 합니다. それを見なければなりません。 그리고 내 자신도 예수님 믿기 전에 얼마만큼
불신자로서 사탄에게 종로를 했는지 そして自分自身の歴史もそうです。自分が神様を知らず未信者だった時、どんなにサタンの奴隷として振る舞ってきたか、 그 결과 어떤 불행한 일이 많이 있었는지 その結果どんなに不幸なことが起こってきたか、 그걸 발견해야 오직 복음이 됩니다. そのことを正しく見てこそただ福音しかないとなります。 그렇지 않으면 내가 안 된다는 것을 발견하지 福 못해요. 音じゃないとダメなんだということが分かりません。 그래서 히스기야 왕은 그걸 발견한 거예요. ヒゼキヤはこのことを正しく見ました。 우상이 아니라 오직 하나님. 偶像ではダメだ。ただ神様でなければならない。 우상 숭배를 시키는 것이 아니라 오직 이 복음화를 시키는 사람들에게 다 복음을 믿도록 하나님만을 섬기도록 해야 한다. 国民に偶像化を広めてはいけない。すべての国民がキリストを信じるようになる福音化を広めなければならない。 그것만이 답이라는 것을 알았던 これ 것이죠. しか答えはないんだということが分かりました。 그래서 왕이 되자마자 바로 그 일을 했던 です 것입니다. からヒゼキヤは王に即位した途端すぐさまこのことを着手します。 이 히스기야 왕이 된 것은 북이스라엘이 멸망받고 나서 약 6년 후였습니다. ヒゼキヤが即位した時というのは北イスラエル王国がアッシリア帝国に滅亡させられて6年が経った時でした。 남쪽 유다도 무상 숭배를 많이 했지만 북쪽 이스라엘은 더 많이 했습니다. ヒゼキヤの国である南ユダもたくさん偶像崇拝をしてきましたが、北イスラエルはそれ以上に深刻な偶像崇拝をしていまし 그래서 た。 아수르에게 완전히 망했습니다. ですから神様の裁きによりアッシリア帝国によって滅ぼされます。 전 세계의 노예로 팔려갔어요. そして国民が奴隷として捉えて全世界の奴隷市場に売り払われまし 또 た。 그것도 봤어요. その悲劇も南ユダでヒゼキヤは見ているわけ 우리가 です。 전 세계 사람들 봐도 우상 숭배하는 나라 참 비참하게 된다는 것을 봐야 합니다. 私たちも全世界を見ながら偶像崇拝をしている国がどんなに悲劇が起きているかを見なければなりません。 우상을 전하는 나라 얼마나 비참하게 되는 걸 봐야 해요. また偶像を伝播した国がどんなに悲劇があったかを見なければなりません。 그걸 알기 때문에 자기는 왕이 되자마자 뭘 했느냐? 바로 오직 복음을 했던 것입니다. ヒゼキヤはそのことを知っていたので、彼は即位した途端にただ福音だけを伝えようと決心しました。 29장 3절에 第一歴代史29章3節です。 첫째 해, 즉 왕이 되던 첫째 해, 첫째 달에 왕이 되자마자 그 첫째 해, 첫째 달에 여호와의 전 문들을 열고 수리하고 제사장들과 레위 사람들을 동쪽 광장에 모으고 그들에게 이르되 레위 사람들아 내 말을 들으라. 이제 너희는 성결하게 하고 또 너희 조상들의 하나님 여호와의 전을 성결하게 하여 그 더러운 것들 즉 우상들을 성소에서 없애라. 彼はその治世の第1年の第1の月、まさに即位してすぐですね、主の宮の塔を開き、これらを修理した。さらに彼は祭司とレビ人を連れてきて、東側の広場に集め、彼らに言った。レビ人たち聞きなさい。今あなた方は自分自身を性別しなさい。あなた方の父祖の神、主の宮を性別し、聖女から忌まわしいものを出してしまいなさい。 그 성전을 정말 정화시켰습니다. このように神殿を浄化する清めをしました。 우리도 마찬가지입니다. 우리 안에 있는 마음 안에 있는 이 우상들을 버려야 합니다. 私たちもそうです。私という神殿、私の心にあるこの偶像を取り除いてしまわなければなりません。 우상 내 중심, 나의 우상을 버리는 것이에요. 自分中心という偶像を捨てることです。 막 욕심, 탐욕, 우상 이런 거 많습니다. また欲望、むさぼり、貪欲、たくさんの偶像があります。 자기 중심, 자기 자존심 센 거, 그거 다 우상입니다. 自分中心、自分の自尊心、これもすべて偶像です。 그게 바로 우리 예수 믿는 사람의 정화 운동입니다. これを取り除くことが私たちクリスチャンの自分という神殿を清める神殿再建運動 그래서 です。 오직 그리스도만, そ 오직 して 그리스도만. ただキリストになる。 아멘. 그러니까 이제 응답이 시작되는 겁니다. その時ヒゼキヤに答えが始まりました。 그다음 두 번째로 히스기야 왕이 한 것은 유월절을 회복했습니다. そしてその次にヒゼキヤがしたことは杉越の祭りを回復することです。 유월절은 성전 다음으로 이스라엘에게 중요한 것이었습니다. 杉越の祭りは神殿の次にイスラエルにとって重要な福音の方でした。 애굽에서 해방된 빠져나온 것을 기념하는 것이었습니다. 杉越の祭りはエジプトの奴隷から解放されることを記念することです。 즉 구원을 기념하는 것입니다. すなわち救いを覚えることです。 우리가 구원을 복음을 정말 기념하는 것도 너무 중요합니다. 私を解放してくださったこの福音を覚えること、とても重要なことです。 그것을 자기만 지킨 것이 아니라 저 북이스라엘 사람들까지 다 초청해서 남북이 연합해서 합쳐가지고 축제를
유월절 축제를 했던 것입니다. ですがヒゼキヤはこの祭りを自分だけ回復したのではなく、南ユダの国民はもちろん北イスラエルの生き残っている民たちにまで声をかけて、南北共同で杉越の祭りを回復しました。 그게 30장 1절이에요. それが30章1節です。 나만 예수 믿는 것 그게 전부가 아니에요. 自分だけイエス様を信じて終わりではありません。 다른 사람도 예수 믿도록 해야 하는 것입니다. 周りの人まで救われるように福音化をすること 이 で、 예수 믿는 것이 축제가 돼요. このイエス様を信じることがフェスティバルにならなければなり 그래서 ません。 남북이 연합해 가지고 합동으로 250년 만에, 그것도 250년 만에 이제 유월절을 지켰습니다. このように2つの王国が合同で250年ぶりに杉越の祭りを回復しました。 그러면요, 자기가 복을 받습니다. この福音化の働きをするとき、何よりも本人が祝福されます。 예루살렘이 그때까지는 5천 명 정도밖에 인구가 없었는데 그 뒤부터는 한 2만 명 이상의 큰 인구로 증가가 됐습니다. その時まで神殿のある南ユダの首都エルサレムには2000人くらいの人口しかなかったのですが、この回復運動によって一気に人口が急増する祝福を受けました。 우리가요, 나만 믿으면 문화를 바꿀 수가 없어요. 自分が信じているだけでは文化を変えることができま 일본은요, せん。 무조건 장례식 하면 불교식으로 한단 日 말이에요. 本の文化はどうですか？お葬式といったら仏式です。 전부 다 불교니까. 全部仏教、みんな仏教ですから。 그러니까 사람들이 다 이렇게 불교로 그냥 당연히 불교로 가는 거예요. お墓も仏教で、ですからみんなが当たり前のように仏教に流れていき 그러면 ます。 자꾸 전도하면 예수 믿는 사람 많이 늘어나면 기독교식으로 다 장례식도 하고. ですが伝道をしてイエス様を信じる人たちが増えていけば、キリスト教式の葬式も増えていくでしょう。 아니, 자기 집에서 나 혼자만 믿으면은요, 불교식으로 할 수밖에 없어요. また家庭内でもクリスチャンが自分しかいなかったら、家庭の冠婚葬祭は仏教式でやるしかありません。 가족들 다 전도하면은 기독교식으로 하고 온 사람들 문상으로 온 사람들도 다 예수 믿게 된단 で 말이죠. すが家族を伝道して家庭が福音化されれば、全部キリスト教式でして、そしてそのやってきた人たちも救うことができます。 직장에서도 마찬가지예요. 職場も同じです。 나만 예수 믿어도 크리스마스 때 뭐 그냥 조용히 보내요. 自分だけ信じていたらクリスマスはただの平日です。 근데 다 예수 믿으면 크리스마스 축제가 벌어지는 거예요. ですが職場みんなが福音化されたら、そのクリスマスがフェスティバルになるわけです。 한국의 그 이레랜드라는 회사는요, 크리스마스 되면 일주일 동안 올 수도하고 전 사원이 축제를 한단 말이죠. 韓国のイーランドというアパレルショップはクリスマスになると1週間もう会社が全部休みで全社員でフェスティバルをします。 그리고 모든 산업의 응답이 오는 거죠. そのビジネスは当然答えられるわけです。 그래 뭐그 회사 들어가면 다 예수 믿어야죠. そしてその会社に入社したらみんなイエス様を信じるようになります。 한국은 이 부활절 때 보면은 이 교회들이 연합해서 경장을 행사를 하죠. また韓国はクリスチャン人口が多いですから、イースターになるとみんなが広場に集まって大きな行事を行ったりします。 그래서 텔레비에 국영방송 텔레비에 그 뉴스로 나옵니다. それがテレビに取り上げられたり報道されたりして、キリスト教の文化が広まるわけです。 근데 일본에는 뭐 기독교인 뭐 모여서 교회에서 뭐 행사한 거 방송국에 뉴스에 나옵니까? ですが日本ではクリスチャンが集まって何か行事をしたとか取り上げられたことありますか？ 그러니까 예수를 믿는 사람이 적단 말이죠. ですからキリスト教の認知そのものが少ないですし、信じる人も少ないわけ 그 です。 전도가 왜 중요하냐? なぜ伝道が重要なのでしょう 이게 か？ 바로 문화를 바꾸는 것이에요. 文化を変えることだからです。 그러면 모든 사람이 이 엄청난 축복이 오는 거예요. 福音化の祝福を受けることができます。 그래서 부활절 이번 4월 4일 부활절도 정말 축제로 우리가 하나님께 영광 드리도록. 今年は4月4日がイースターですが、私たちがフェスティバルとして神様にイースター礼拝を捧げていきたいと思います。 일본은 크리스마스는 잘 알아요. 日本はまだクリスマスのことは知られています。 예수님이 탄생했다 그거 믿어가지고는 알아갖고는 그거 못 받습니다. ですがイエス様が生まれたという歴史的事実だけでは救われません。 예수님이 부활했다. イエス様が復活した。 살아계시다. 神様だから。 그걸 믿어야 구원받는 것이에요. このことを信じるときに救われます。 우리 부활절 때 연합 예배도 드리고 ですからイースター礼拝では地教会で合同礼拝も共に捧 언젠가는 げて、 NHK에서도 방송을 해야 하고 そしていつかは NHK で取り上げられるくらい、 그게 기독교 국가가 되는 겁니다. その時日本がキリスト教国家になります。 아멘. 그리고 이번 이제 오늘은 뭐 성경 암송대회를 우리 렘넌트들이 합니다. そして今日はレムナントたちが聖句暗唱大会を行います。 그런 것을 해가지고 유튜브로 만들어서 막 문화를 만들어야 합니다. これも福音の文化で暗唱をしたり、その姿を YouTube でアップロードしたり、キリストの文化を作っていくことです。 그 뭔가 결혼식도 당연히 기독교식으로 해야 하고 結婚式は当然キリスト教式で、 그다음에 신사에 대신에 기독교 교회에서 당연히 축복식 아이들 시치고산도
7살, 5살, 3살 때 다인 교회에 와서 이게 아이들이 축복을 받아야 하고 また子どもたちの成長の節目である七五三も神社ではなく教会で祝福式として行っていかなければなりません。 그래서 우리 그리스도 보육원과 기립가부 보육시에서는 그렇게 합니다. ですから今キリスト保育園とまた切り株保育室ではそのようにしていま 그래서 す。 문화를 만드는 거예요. そのような文化を作っていく福音化です。 그러니까 잘 될 수밖에 없는 거예요. 하나님 この 기뻐서. 福音化の働きに神様が応えられるしかないわけです。 왜 산업을 해야 하고 なぜビジネスをすべき 왜 정치를 해야 하고 どうして政治に出ていくべ 왜 きか 문화를 정복해야 하느냐? どうして文化を取っていかないといけないか 복음화를 위해서 그런 福 것입니다. 音化のためです。 그걸 다 하나님이 다 역사하세요. そのために必要なすべてに神様が働かれます。 아멘. 세 번째입니다. 이 시기와는 세 번째로 이 지역에 있는 전부 다 우상들을 다 없앴습니다. そして3つ目にヒゼキヤがしたことは地域の偶像を壊すことでした。 성전만 정화시킨 것이 아니라 지역에 있는 모든 우상들을 다 없앴어요. ヒゼキヤは神殿を回復するだけではなく地域にある偶像をすべて打ち壊しました。 그리고 4절에 보니까 레위 족속들 제사장들을 정말 전념해서 오직 전념해서 이 하나님의 일만 하도록 하겠습니다. そして31章4節を見てみると神様のレビ人たち祭司たちがただ神様の宮のことだけに専念できるように支援します。 원래 하나님께서는 모세를 통해서 레위인들은 오직 하나님의 일만 하도록 이렇게 명령했습니다. もともと神様はモーセを通してレビ人はただ神の神殿の働きだけをするようにと定められました。 그런데 이스라엘 백성들이 그걸 왜 못했냐? でもどうしてそれが成り立たなくなったのか。 11조 헌금을 않는 거예요. イスラエルの民たちが11献金をしないわけで 11조 す。 헌금을 해야 그 돈으로 레위들 제사장들은 하나님 일만 하는데 그걸 안 한단 말이죠. 11献金をすることでレビ人は11献金で生活してそして自分たちのすべてをこの神殿のために働くことができるのですがその11献金がないわけです。 그래서 이제 그 제도를 다시 회복시킨 ですか 겁니다. らレビ人たちは自分の衣食のために生活をしなければならなかった。そうしかしもう一度回復させたのがヒゼキヤでした。 성도들이 왜 11조를 해야 하고 왜 헌금을 해야 하느냐? 그래야 정말 교역자들이 풀타임으로 오직 하나님의 일만 전념하고 교회와 선교를 계속할 수 있는 것입니다. ど 교회가. うして生徒がまた献金し11献金をしないといけないのか。そうしてこそ牧師教職者がフルタイムで神様の働きに専念し使益をしそして伝道宣教が広まっていくことができるからです。 그러면 왜 헌금을 안 하느냐? でもどうして献金をしなくなるの 돈이 か。 우상이 돼서 그래요. お金が偶像になるからで 그래서 す。 마태복음에 보면은 6장에 보면 하나님과 돈을 동시에 섬길 수가 없다. 두 ですか 주인을. らマタイ6章を見てみると神と金銭と2つの主人に仕えることはできないと言いました。 그러면 돈이 우상이 되고 급한 문제가 오는 것입니다. お金が偶像になると神様はないがしろになりさまざまな問題を招きま 자, す。 그래서 그렇게 하니까 모든 축복이 이에 시작됐습니다. ですがこのことを回復するときヒゼキヤの時代すべての祝福が回復されます。 31장 21절에 모든 것이 형통하게 됐다. 그렇게 됐습니다. 31章の23節を見てみるとすべてが栄えたと書いてあります。 하나님을 찾고 한 마음으로 행하니까 모든 것이 형통해졌다. 神様を求めてそして神様に正しい誠実なことを行ったので神様が豊かに祝福されます。 자, 정리해 봅시다. 자, 왜 문제들이 옵니까? まとめましょう。どうして問題が来るのでしょうか。 고통이 왜 옵니까? どうして神様の子供に苦しみがあるのでしょうか。 우상들이 있단 말이죠. 偶像があるわけです。 우상들을 버리는 거예요. その偶像を取り除くことで 오직 す。 그리스도 오는 거예요. ただキリストしかない。 전도운동 하는 겁니다. ただ伝道しかない。 나 혼자만 예수 믿는 게 아니라 전도운동이에요. 私だけではなく周りの福音化のために伝道する 그리고 ことで 정말 す。 하나님 앞에 중심에서 헌금 생활하는 거예요. そのために神様に思いを持って献金生活もするわけです。 정말 예배 1번은 그러니까 성전의 우상을 버린다는 말은 정말 예배하는 것이 예배. 神殿を清めるということは礼拝の回復とも言えるでしょう。 예배 생활 잘하는 것이에요. 礼拝生活に成功することです。 그러면 은혜 받고 전도 생활이 되는 する 겁니다. と恵みを受けて伝道生活をすることもできます。 그러면 응답도 오면 경제가 옵니다. 그러면 정말 헌금 생활 잘하는 거예요. 答えが来ます。経済がついてきます。すると献金生活も成功します。 또 먼저 헌금하면 경제가 또 따라옵니다. そして献金をすると経済がついてきます。 그게 하나님이 원하시는 것입니다. これが神様の願っておられる 그걸 ことで 사단은 す。 못 오도록 해요. でもサタンはこれができないようにします。 자, 그래서 오직 그리스도, 오직 복음화입니다. ですから私たちはいつもただ福音化、そしてただ福音化にならなければなりません。 이제 두 번째입니다. 두 번째 말씀을 제지입니다. 이제 이 스시아가 그렇게 했는데
큰 문제가 발생했어요. ヒゼキヤがこのように素晴らしいことを行ったのですが、祝福ではなく大きな問題が来てしまいます。 물론 모두 응답을 받았는데 큰 사건이 발생했어요. もちろん全てが回復されるという祝福は起こったのですが、それ以上に大きな問題が来てしまいます。 이제 두 번째 대전 그 영적인 싸움입니다. 사단과. それが2つ目、サタンとの霊的戦いです。 사단은요 우리가 응답 받을수록 식이 나서 방해합니다. サタンは私たちが正しく決断して答えられると、それに対して憎みを持って攻撃してきます。 아니 이제까지는 지 마음대로 지 뜻대로 해서 우리가 막 망할 때는 좋아하던 놈이 우리가 하나님의 언약을 붙잡고 하나님의 응답을 받으니까 정말 막 시기가 나고 막 해가지고 사탄인 이 존재가 공격해 온다 이 こ 말이죠. れまでは自分のやりたいように私たちを苦しめていました。ですが私たちが福音に立ち返って答えられると、サタンが腹を立てて激しく攻撃してくるわけです。 그래서 우리가 영적 싸움하는 거예요. そこで霊的戦いをしなければなりません。 자, 그 아수르와 결별을 하고 조공도 안 보내고 그러니까 아수르가 이 사탄 나라가 화가 나가지고 이제까지 잘 조공 보내던데 안 오니까 이제 엄청난 군대거든요. 군사가 강국이니까 쳐들어온 것이에요. ヒゼキヤはもう神様だけにより頼むとして、もうアッシリアに対して兆候を送らなくなりました。それに対してアッシリアが非常に腹を立てるわけです。これまでは自分たちに毎年兆候をしてきたのにけしからんということで、大軍を引き連れて南ユダを滅ぼそうと攻めてきました。 그 아수르 왕 사네립이 어마어마한 군대를 가지고 온 겁니다. アッシリアの王セナケルブが18万5千人の軍隊を連れて攻めてくるわけです。 그러니까 이제 그 믿음이 주었던 이 시계 왕이 흔들렸어요. その知らせを聞いて、さすがのヒゼキヤ王も信仰が揺れてしまいます。 그래서 타협을 냈어요. それで妥協をしてしまいました。 어떻게 하면은 우리 안 쳐들어올 것인가? どうすればアッシリアに滅ぼされずに済むか。 요구가 뭐냐? 엄청난 금과 은을 요구했어요. それでどうすれば私たちを許してくれるかということを考えて、大量の金と銀を捧げることを考えました。 아니 그걸 요구했다니까. そしてアッシリアの方からもその要求がありました。 그래서 그 엄청난 것이니까 있는 거 다도 부족해서 성전에 있는 하나님의 성전에 있는 금까지도 다 벗겨가지고 주었어요. それがあまりにも莫大な金額だったので、もう国庫を空っぽにしても足りなくて、もう神殿にある柱に塗られた金箔や金を全部剥がして捧げました。 그거 다 줬는데도 또 안 가는 거예요. そして全部明け渡したにもかかわらず許さないというわけです。 이 마귀는요 타협해가지고는 안 됩니다. 悪魔というのは妥協しても許さない存在 줘도 だと 안 思いま 되는 す。 놈이에요. もう死んでも許さない存在です。 왜냐면 이미 20년 전에 벌써 한 20년 전에 아수르를 다 아수르가 북이스라엘을 잡아먹었기 때문에 또 유다를 잡아먹으려고 안 가는 겁니다. というのも、そもそもこのアッシリア帝国は20年前に北イスラエルを完全に滅亡させていますので、南ユダに対してもそうしないはずがないわけです。 그래요. 시스기야 왕이 돼가지고 14년 차니까 이게 20년 전에 그 북이스라엘 망했습니다. 北イスラエルが滅亡したのはヒゼキヤが即位する6年前、そしてこの段階でヒゼキヤの治世が14年目になっているので、合わせて20年前のことであるわけです。 그러면서 뭐라고 말하냐면 そしてこのセナケルブが何と言うのか。 너 유다 나라 이스라엘 나라 너 믿는 하나님 그 뭐 하나님이냐? お前たちが信じる南ユダの神とやらが本当に神なのか。 무슨 힘이 있느냐? 何の力もないじゃないか。 우리 봐라 이렇게 세계에서 강국이 됐지 않느냐? 私たちを見ろ。私たちは世界最強の国になっている。 우리가 믿는 신이 진짜 신이다. 私たちの信じる神こそが本当の神だ。 네가 믿는 신 버리고 우리가 믿는 신을 믿어라. お前たちが信じている神は捨てて、私たちの神を信じろ。 목적이 거기에요. つまり本心がここにあるわけです。 사단의 전략은요. 왜 정복하냐면 자기 신을 믿으라는 거죠. サタンの戦略はなぜ攻撃してくるのか、苦しめるのか、自分を信じるように仕向けるためです。 일본도 그 천황 시대 때 아시아를 다 정복해가지고 일본 신사 믿도록 일본 신을 믿도록 했던 것입니다. 日本も戦時中、植民地をたくさん植民地にしていきましたが、そこでしたのが神道を広めることだったでしょ 그게 사탄의 전략이에요. う。それがサタンの策略です。 우리 믿는 신이 맞다. 너희들 무슨 신이야? 너희들 믿는 신도 아니다. 그러니까 믿어라 이렇게
그래서 自分の 공개해 信 오는 じる 거예요. 神が本当の神だ、お前たちの信じている神は何の力もない偽物だと言って攻撃をしてくるわけです。 그때 히스기야가 정신이 바짝 드는 で 것이에요. すがこれに対してヒゼキヤが目を覚ましました。 아, 이건 바로 사탄의 공격이구나. これは単なる肉的な戦争ではなくサタンの攻撃だと分かりました。 그래서 바로 성전에 そ 올라갔습니다. れですぐさま神殿に行きます。 하나님 들으세요. 神様聞いてください。 자기가 아수르에서 보낸 그 편지를 보여주면서 하나님이 이렇게 하나님을 모독하고 있습니다. セナケルブが送りつけてきた書簡を神様に見せながら、セナケルブがこんなことを言っています。 우리를 이렇게 우상 숭배시키려고 합니다. あなたをこのように侮辱して私たちに偶像崇拝させようとしています。 하나님이 응답해 주세요. 神様あなたが答えてください。 이런 영적 싸움의 기도를 했던 この 것입니다. ように霊的戦いの祈りをします。 아멘. 우리가 큰 사건이 일어날 때요, 단순히 그냥 육신적인 사건이라고 생각하지 말고 사탄이 나를 정복하려고, 나를 꼼짝 못하게 정복하려고 하는 것이라는 걸 정신을 바짝 차려야 합니다. 私たちに大きな問題が来たとき、それを単なる出来事として見ないで、サタンが私を攻撃している、サタンとの霊的戦いだという霊的な目を開かないといけません。 나 혼자 치면은 끝난 것이 아니라 내가 치면 우리 식구 가족까지도 다 주변 사람들 다 우상숭배 시킵니다고. ですからここで負けてしまうと自分だけが終わりではなく、自分の周りの人たちまでみんな偶像化させることになってしまいます。 그래서 이 시계왕이 정신 바짝 차는 거예요. そこでヒゼキヤは目を覚ましたわけです。 성전에 올라갔습니다. 神殿に行きました。 하나님께 神様に 하나님 들으시옵소서. 聞いてくださいと祈ります。 외쳤단 말이죠. 叫び祈りました。 근데 祈り叫びました。 여기에 이 역대하는 그 선지자 이사야와 함께 했다고 이렇게 함께 기도했다고 기록되어 있습니다. そして第二歴代史にはヒゼキヤが一人で祈ったのではなく、預言者イザヤと共に祈ったと書かれています。 20절에 보겠습니다. 이러므로 시기야 왕이 아모스의 아들 선지자 이사야와 더불어 하늘을 향하여 부르짖어 기도하였더니 20節、そこでヒゼキヤ王とアモツの子預言者イザヤはこのことのゆえに祈りを捧げ天に叫び求めた。 하나님의 종과 선지자와 즉 목사와 팀이 이루어지는 것이 참 성공하는 비결입니다. 神様のしもべである預言者、すなわち牧師とチームになって祈ることが成功の秘訣です。 왜 우리가 설교를 듣습니까? どうして私たちが説教を聞きますか？ 영적 싸움에 승리하려고 그런 霊 거예요. 的戦いに勝利するためです。 하나님은 설교자를 통해서 설교자를 통해서 구약의 선지자가 바로 목사인데 설교자를 통해서 이 답을 주십니다. 神様は預言者、すなわち牧師、説教者を通して回答を教えてくださいます。 그리고 문제가 왔을 때 혼자 하지 말고 목사님한테 연락을 해가지고 같이 기도를 부탁을 해야 합니다. ですから問題が来たら自分だけで抱え込まず、牧師に連絡して一緒に祈らなければなりません。 그래서 승리하는 것이에요. その時に勝利します。 자기 혼자 져서 실패해서 끝나는 문제가 아니라 바로 자기 가족도 바로 교회의 문제가 온다 이 말이죠. なぜならこの霊的な戦いは自分が負けたら自分がダメになって終わりではなく、家族がかかっていることであり、教会がかかっていることだからです。 우리는 군대라니까 군대. 私たちは軍隊です。 아멘. 영적 싸움. 霊的戦いの軍隊で 그럼 す。 성도들도 함께 다 기도하는 거예요. 生徒全員が共に祈ります。 백전백전하는 것이죠. その時百戦百勝します。 그래서 그게 잘나는 지혜로운 신앙생활이에요. これが非常に知恵のある信仰生活です。 다윗 왕도 그랬습니다. ダビデもそうでした。 성전을 짓고 싶다. 神殿を建てたい。 바로 하나님께 말씀하는 것이 아니라 이 선지자 나단에게 말을 했던 自 것입니다. 分が直接神様に言うのではなく、まず預言者ナタンにその旨を話しました。 그러니까 또 하나님은 나단에게 말씀을 주었어요. そしてナタンが神様に祈り、神様はナタンに答えを与え 너 ます。 가서 다윗에게 이 말 전해라. ダビデにこのことを告げよ。 그게 같이 팀이 이루어진 것이에요. このようにナタンとダビデでチームを組んでいたわけで 우리가 す。 그 목사가 다 할 수도 있어요. 牧師が他のことをすべてすることもできます。 목사가 왕도 되고 뭐 경제인도 되고 뭐 문화에 다 그건 안 되죠. 牧師が王の役割まで、つまり文化を取ったり、経済を取ったり、政治を取ったり、そのような働きをすることもできます。 여러분들이 다 뭐 목사 역할까지 다 한다. 그것도 안 되는 거예요. ですが、それではうまくいきません。また皆さんがこの預言者職まで共にすることもできないわけです。 나도 직접 하나님한테 말씀 듣고 나 혼자 다 하겠다. 신앙생활했다. 그러면 또 실패하는 거예요. 私は牧師はいらなくても自分一人で神様から直接対話をして自分で信仰生活をしていくんだ。うまくいきません。 그게 잘못된 교만이란 間違 말이죠. った傲慢であるわけ 뭐 です。 목사 혼자 다 한다. 그것도 목사도 교만이고. 牧師も自分が全部やるというふうになると牧師の傲慢になるわけで 그래서 す。 팀이 되는 것이에요. ですから牧師と生徒のチームが重要です。 우리는 한 가족이고 한 군대입니다. 私たちは一つの家族であり、一つの軍隊だからです。 아멘. 여러분 속에서 그래서 막 경제인도 나오고 뭐 큰 정치가도 나오고 문화인도 나오고 엄청난 일이 벌어질 こ 거예요. のチームの中で政治家が出たり、経済家が出たり、文化人が出たり、大きな働きになるでしょ 그래야 사단의 나라가 う。 무너지니까요. そうしてこそサタンの国が打ち砕かれるからです。
놀라운 일이 벌어졌습니다. このヒゼキヤとイザヤの祈りによってものすごいことが起こりました。 21절 보겠습니다. 21節です。 여호와께서 한 천사를 보내어 아수르 왕의 진영에서 모든 큰 용사와 대장과 지관들을 멸하신지라. 아수르 왕이 낯이 뜨거워 그 고국으로 돌아갔더니 그의 시내 전에 들어갔을 때에 그의 몸에 난 자들이 거기서 칼로 죽였더라. すると主は一人の御使いを使わし、アッシリアの王の陣営にいたすべての勇士、隊長、首長を全滅させた。そこでアッシリアの王は恥じて国に帰り、彼の神の宮に入ったが、自分の身から出た子供たちがそのところで彼を剣にかけて倒した。 하나의 두 사람도 아니요, 두 천사도 아니요, 한 천사로 그냥 하나님께서 18만 5천 명 적군을 아수르군들을 다 전멸시켜 버렸습니다. 二人でもありません。神様はたった一人の御使いを使わしたのですが、それによってアッシリアの18万5千人の軍隊が全滅しました。 천사 하나가 얼마만큼 힘이 세다는 걸 아시죠? ですから天使一人にどれほどの力があるかわかります。 열왕기하 9장 35절에 보면은 18만 5천 명이라고 기록되어 있어요. 第二列王記19章でも同じ内容が書いてあるんですが、そこでは人数が18万5千人だったことが記録されています。 천사 하나로, 하나님의 천사 하나로 아스르 군대 18만 5천 명을 전멸시켰단 말이죠. 神様の御使い一人によってアッシリア18万5千人の軍隊が全滅しました。 우리는 그런 배경을 가지고 있습니다. 私たちはそのような背景を持っています。 그리고 이 나시뜨겁단 말은 정말 창피하고 진짜 그 고만했던 사내립이 이제 나시뜨고 돌아갔다 이 말이죠. それでこのアッシリアの王はもう恥じて赤っ恥になったわけです。あんなに傲慢で高ぶっていたこのアッシリアの王がこのような目にあったので、もう恥をかいて国に逃げ帰ったわけです。 창피하면 얼굴이 빨개지지 않습니까? もう恥じてもう恥ずかしくなったわけです。 창피하면 얼굴이 빨개지는 그 창피해가지고 뭐 부랴부랴 그냥 자기 나라로 돌아간 거예요. そして屈辱の中で自分の国に逃げ帰りました。 근데 돌아가가지고 또 가서 우상 숭배하는 거예요. ですがそれでもまだ自分の偶像崇拝をするわけです。 그렇죠. 왕에게 돌아오면 먼저 자기 신에 가서 보고를 했겠죠. そうですね。王としてこの敗北を自分の神に報告したことでしょう。 그런데 거기서 아들 두 명이 자기 아버지를 죽인 겁니다. ですがそこでこのセナケレブの息子2人がクーデターを起こして父を打ち倒します。 그러니 얼마나 그 빅뉴스예요. 19국의 3분의 1만원 조그마한 나라가 세계에서 가장 강국을 이겼다 그러니까 주변 국가들이 야 대단하다 히스기야 왕. 다 그럴 거 아니겠습니까? ですからこれがすごいスクープになるわけです。世界帝国のアッシリアに対して四国の3分の1しかないような南ユダが勝利したというわけですから、もうこのオリエント地方にこの知らせが一気に広まるわけです。 하나님은요 근본적으로 사탄을 이기기 위해서 그렇게 전략을 하셨던 것입니다. 神様はあえてこのアッシリアの侵攻も許されました。このサタンの力を完全に打ち砕くためです。 내가 신앙생활 잘하는데 큰 사건이 일어났다. 이것은 하나님이 엄청난 축복을 주시려고 하는 계획이에요. ですから今自分の霊的状態がいいのに、また信仰の決断をしたのに問題が来るということは、これは神様が根本的な大きな答えをくださるためのチャンスです。 그래 모든 사람들이 다 알아야 하니까요. なぜならこれくらいの大きな答えがあってこそ周りの人々がみんな知ることができ 근데 るからです。 목적이 모든 사람들을 알리고 복음을 위해서 그런데 이 히스기야 왕은 자기가 착각을 했어요. 자기가 대단해졌구나라고 착각을 해버렸던 것입니다. この大勝利の目的はこの知らせが世界中に広まって福音化が進むためでした。ですがここでヒゼキヤが失敗してしまうのが、これが自分によるものだと傲慢になってしまったことです。 모든 사람들이 복음을 전하기 위해서 하나님이 하신 건데 すべての人に福音を伝えるために神様がなさった働きなのですが、 또 한 가지는 동시에 히스기야 왕위도 14년째 되는 해에 이 사건이 두 개가 거의 더블로 시작됐어요. しかし実はこの戦争の危機だけがあったわけではなく、またもう一つヒゼキヤは問題を抱えていました。 어떤 그 수석의 신학자들을 보면은 이기보다도 이 전쟁이 일어났던 것보다 조금 더 먼저 히스기야에게 큰 병이 생겼다는 그 기록도 있습니다. 聖書注釈書によると、このアッシリアの侵攻がある前にヒゼキヤはもう病気で死にかかるほどの重い病になったと考えています。 내가 예수님을 잘 믿는데 나한테 큰 병이 왔다. 自分がイエス様をよく信じて神殿回復までしたのに、私がもう死の病気にかかってしまった。 그건 또 큰 응답이에요. ですがこれも大きな答えです。 왜? 죽을 병이 걸렸어요. 今ヒゼキヤは死にかかりました。 그러니까 이제 하나님 앞에 기도한 것이죠. 神様に祈るわけです。 근데 할 말이 있죠. ですがヒゼキヤにとっては主張があります。 나 정말 신앙생활 이렇게 잘했는데
하나님 기뻐하시는 걸 했는데 왜 이런 병이 걸렸습니까? ヒゼキヤには言い分があるわけです。私はあなたに喜ばれること、福音を回復することをしたのに、どうして私にこんな問題が来たんですか？ 아버지 웬일입니까? 神様、一体どういうことですか？ 하나님이 고쳐주셨어요. 神様が癒してくださいました。 15년을 더 살도록. さらに寿命を15年伸ばしてくださいます。 그래서 그것도 바로 이사야 선지자를 통해서 알려줬어요. そのこともイザヤ預言者を通して教えられました。 그러니까 그러면 내가 15년 더 살 수 있는 내 병이 낫고 15년 더 살 수 있는 증거가 뭡니까 하고 히스기야 왕이 이사야 선지자한테 이렇게 질문합니다. この話を聞いてヒゼキヤが私の病気が治ってあと15年寿命が伸びますというその証拠は何ですかと預言者イザヤに聞きました。 두 가지 증거가 있다. そしたらイザヤが言います。2つの証拠があります。 그 당시에는 지금 같은 시계가 없고 해로 시계가 있죠. 해 시계가 앞으로 가든지 아니면 해 시계가 밖으로 하든지 뒤로 하든지 그런 증표를 줄 것이다. 当時は今みたいな時計はありません。太陽の影でできる日時計だけが当時の時計でした。そこで2つの印があります。本来の時刻よりさらに影が進む印と本来の時刻より影が後退する印2つを与えます。 앞으로 가는 것은 될 수 있을지 모르지만 뒤로 간다는 것은 있을 수 없는 일 아닙니까? 本来の時刻より先に進むのはまだあり得るとしても影が逆に進んでいくということはありえないことで 그러면 す。 내가 정말 낫고 15년 살 수 있다는 증표로 해 시계가 거꾸로 가도록 해주세요. そしてヒゼキヤは言うわけです。もし神様の約束が本当ならこの日時計が逆に進む印を見せてください。 거꾸로 간 거예요. そした 10도나. ら本当に逆に進みました。 360도에서 10도나 거꾸로 갔다 이 말이요. 360度から10度まで逆に進んだわ 그건 けで 있을 す。 수 없는 일이잖아요. ありえないことですね。 그런 기적을 보여주셨단 말이에요. そのような印を神様は見 그리고 せ 병이 ました 나았어요. そして病気が治りました。 그리고 15년을 사는 そ 겁니다. してさらに寿命が15年 또 伸びた。 이것도 어마어마한 기적이지 않습니까? これもものすごい奇跡なわけで 왜 す。 그런 기적을 보여주겠어요? どうしてこんな奇跡を与えたのでしょう 많은 か。 사람들 복음 전하라고. 周りの人々に福音を伝えるためです。 내가 응답을 받으면요, 기적 같은 응답을 받으면 사람들이 다 찾아와요. 私たちが奇跡のような答えを受けたら周りの人がみんなやってきます。 야, 어떻게 해서 해시계가 거꾸로 돌아갔지? いや一体どうして太陽が逆に進むなんてことが起きたの？ 죽을 병이 걸렸는데 어떻게 나았지? あなたの病気は死ぬはずじゃなかったんですか？どうして治ったんです 그 か？ 왕이니까 주변 왕들이 다 찾아와서 축하 인사를 하러 온 겁니다. しかもヒゼキヤは王ですからもう周りの国々から王が来てあるいは死者が来てお祝いを言うわけで 이게 す。 거의 두 가지 사건이 동시에 일어났어요. この病気とアッシリア侵攻の事件がほとんど同時進行で起こっていまし 그러니까 た。 이 시기야 왕이 자기도 모르게 교만해질 수밖에 そ 없었어요. してこの2つの奇跡が起こることでヒゼキヤも自分も知らないうちに少し傲慢になってしまったわけで 그래서 す。 24절과 25절과 26절에 보면 교만이나 마음이 교만하여 시기야가 마음이 교만하여 그것이 계속 기록되어 있어요. ですから24節から26節を見てみる 25장 と 25절 心の高ぶりという言葉が出てきます。 25절 26절에 25節26節 하나님이 가장 싫은 것이 교만이에요. 神様が一番嫌われることが高ぶり、傲 사탄의 慢です。 가장 특징이 교만입니다. サタンの一番の特徴が傲慢です。 그래서 하나님께서 그렇게 복을 주셨던 하나님이 이제는 심판을 내리려고 です 합니다. からあんなに祝福を与えた神様がそれに対して裁きを与えようとされます。 그런데 회개를 했어요. そこでヒゼキヤは悔い改めました。 그래서 네 때는 하지 않겠다. その悔い改めに対して神様がヒゼキヤにあなたの知性で南ユダを滅ぼすことはしない。 왜 그러냐면은 이 자기 병이 나으니까 바벨론이라는 나라, 아직은 아수르보다는 적은 나라입니다만 바벨론이라는 나라가 왕이 사신을 보내가지고 문병 축하 인사하러 왔단 말이죠. というのもこの時何が起こったのかというとヒゼキヤにこのような奇跡があってもうアッシリア帝国は力を失いましたのでその後に台頭していたバビロンの使者がこのヒゼキヤ王のところにやってきました。お祝いを言いに来たわけです。 창고를 다 보여줬어요. そしてその使者に対して自分の国庫を全部開けて宝物を見せました。 하나님을 선전해야 하는 것이 아니라 자기 재물을 선전한 것이에요. 神様を宣伝するのではなく自分の財産を誇ったわけです。 누가 여러분 많은 응답 받아가지고 여러분한테 그렇게 응답을 어떻게 받았냐고 복을 왜 그렇게 많이 받았냐고 하면은 나 하나님 때문에 그리스도 때문에 복 받다는 얘기는 안 하고 야 더 여기 또 있다 이거 노렉스야 이건 어마어마한 별장도 있고 이거 그러면 안 돼요. もし皆さんが神様に祈って答えられてどうしてそんなことが起きたのどうしてそんなすごいことがあったのと言われたら神様を述べ伝えるべきであってもう自分の力自分の財産もう自分のものを誇ってはいけません。 전도 못 오는 이유가 거기 있는 거예요. 伝道ができなくなる理由がここにあります。 다 정말 복음을 듣고 싶었는데 복음은 말해주지 않고 헛얘기
뭐 쓸데없는 얘기를 너무 내가 전도를 하는 분, 못 하는 분들 얘기 들어보면은 왜 저렇게 쓸데없는 얘기를 할까 그래요. 彼らは福音を聞きに来ているのに、伝道ができない方を見てみると、福音じゃない、いらない話をしてしまっているわけです。 예수님만 얘기하면 되는 거예요. イエス様だけの話をすればいいのです。 내가 형편없는 나를 예수 믿었어. 예수님 때문에 복을 받았다. こんなどうしようもない私がイエス様を信じて救われ祝福されました。 뭐 우리 집은 대대로 뭐 대단한 집이다. 이런 말을 해서는 안 된단 う 말이죠. ちは代々すごい家で、そういう自慢はいらないわけです。 그 하나님 제일 싫어하는 거예요. 神様が一番嫌うことです。 우리는 아무것도 없는 거예요. 私たちは何者でもありません。 오직 복음이에요. ただ福音しかありません。 오직 그리스도예요. ただキリストしかありません。 그걸 원한단 말이죠. 神様はそれを望んでおられます。 사탄은요, 네가 잘했다, 네가 대단하다, 이런 자랑해라. でもサタンはいや、あなたが頑張ったからだ、あなたがこういう力があるからだ、自慢しろ、自分を誇れと言います。 그게 얼마나 큰 죄인지 그러면 너는 회개했으니까 너 때는 않겠다마는 네 죽은 후에 반드시 바벨론에게 이스라엘은 멸망받는다. これが神様の御前でどんなに重い罪か。神様は悔い改めるヒゼキヤに対して、あなたの時代には見逃しますが、あなたの子孫の時代に南ユダがバビロン帝国に滅ぼされることを予言されます。 우리가 바벨론에게 버려졌다고 한 이유가 우상숭배 때문이라고만 생각하는데 그게 아니고 이 히스기야의 교만 때문에 포로가 됐던 ど 것입니다. うして南ユダがバビロンによって滅ぼされるか。私たちは偶像崇拝したからと考えがちですが、一番の原因はこのヒゼキヤの傲慢にあったわけです。 그리고 또 이 자식은요, 므낫세가 형편없는 자식인데 자식을 잘 겸손히 너도 어떻게든 아버지 봐라. 나 형편없는 아버지지만 예수 믿고 이렇게 복 받다. 그런 교육을 시키는 것이 아니라 뭐 자랑 아버지 돈 많다. 대단하다. 자식도 형편없이 듭니다. そしてヒゼキヤの息子はマナセですが、このマナセに対して神様のことを、神様により頼むことを教え教育しなければならないんですが、もう父はこんなに力がある、イスラエルの最盛期を築いた、こういう話だけをするので、もうマナセが全くダメな王になってしまうわけです。 자, 가장 세 번째 대지 중요합니다. そこで3つ目、一番大事 자, なこと 그러면 です。 다윗가 또 그렇게 교만해서 인구 조사하고 시기야 왕 자체도 그 자랑하다가 이렇게 하나님한테 책망을 받고 징계를 받았습니다. あのように素晴らしいダビデも傲慢になって人口調査を行い、またこのように素晴らしいヒゼキヤも傲慢になって南ユダの滅亡を招いたことが分かりまし 그럼 た。 우리는 뭐 다윗보다도 뭐 시기야 왕보다도 더 잘났습니까? では私たちはダビデよりヒゼキヤより立派でしょうか。 안 되게 됐어요. 私たちも当然ダメで 그러니까 す。 하나님 눈에는 절대 다 누구나 안 되게 됐다 이 ですから 말이죠. 神様の目の前ではもう誰もがもうどんぐりの背比べです。 그러면 다 사탄에게 제한단 말이죠. そうしたらみんなサタンに負けるしかないわけで 그러면 す。 어떻게 하나님 나라가 세워지겠어요? それでは神の国は建てられません。 어떻게 사탄 나라를 정복하겠어요? どうやってサタンに勝利してサタンの国を取りますか。 그래서 완전히 승리하는 길을 주셨어요. 神様はそれをご存知で完全に勝利する道を与えてく 그 ださいま 방법이 した。 그리스도를 보내주신 その 것입니다. 方法がキリストです。 우리는 안 되니까 私たちの力ではできないから。 사탄을 멸하실 분은 오직 한 분밖에 없다 이 サ 말이에요. タンを踏み砕ける方は一人しかいませ 근데 ん。 그리스도가 오셨어요. そのキリストが来られました。 하나님인데 그리스도로 오셨다 이 神 말이죠. 様であるのに人とへり下って来られました。 하나님인데 가장 낮은 모습으로 오셨단 말이에요. 神様であるのにその地位を捨てられないとは思わず、最も低い姿をとってこの世に来られました。 십자가만까지도 졌어요. 十字架にまで至りました。 십자가라는 것은 가장 비참한 가장 신분이 낮은 사람들이 짓는 형들이란 말이에요. 十 형들. 字架は死刑方法の中でも一番残酷な方法で、一番身分の低い人にしか適用されない方法です。 노예들이나 지는 십자가란 말이죠. 自由民には適用されません。奴隷とかそういう者たちに適用される死刑です。 대신 십자가 죽으시고 なのに神様はあえてその十字架を背負われ、 사탄의 그 교만한 사탄을 머리통을 깨뜨리고 ここにまでへり下ることによって高ぶるサタンの頭を踏み砕きました。 조직해 하고 교만하게 하고 조직해 하는 사탄을 우상숭배하는 사탄을 깨뜨려 버리고 傲慢にさせる罪を犯すサタンを完全に踏み砕きました。 하나님인가 부활하셔서 そして神であるので復活して、 지금 하나님 보좌에 계십니다. 今もう天の御座に着座しておられます。 기장 계신 것이 아니라 사탄의 머리를 밟고 계신다 이 し 말. かもただおられるのではなく、サタンの頭を足台にしておられます。 이게 길이란 말이죠. これだけが勝利の道 그래서 です。 우리가 뭘 하는 것이 아니라 복음을 잘 복음을 정확하게 각인되는 것이 응답이에요. ですから私たちが何かをするのではなく、この御言葉で福音をキリストを刻印することが勝利の道 그게 です。 정말 믿어지면 이 사실이 이 복음이 정말
각인이 되면 끝나는 こ 거예요. の福音の事実が刻印されるときに全て終わります。 아멘. 그 보좌에 계신 그리스도께서 우리 안에 들어오셔서 우리와 하나가 되었습니다. その御座におられるキリストが私たちのうちにおられて私たちと一つになりました。 왜 하나가 우리는 안 되니까 どうして私たちの力ではサタンに勝てないからです。 우리는 안 되는 것을 아니까 하나가 됐다 이 말이죠. 私たちではダメなことをご存知なのでキリストが一つになってくださいました。 요한복음 14장 20절, ヨハネ14章20節 15장 5절. 15章5節 나는 포도나무고 너는 가지다. 私はブドウの木であなたは枝です。 이제 우리 하나니까 너는 붙어만 있으면 된다. もう私とあなたは一つだからあなたは私にくっついているだけでいいのです。 그 사실을 믿으라 이 そ 말이죠. の事実を信じなさい。 그걸 각인만 하란 말이죠. このことを刻印しなさい。 그걸 안 믿으면 그 자체가 교만이죠. このことを信じないということ自体が傲慢です。 자기가 사탄 이긴다는 거죠. それを信じないというのは自分の力でサタンに勝ってやろうということです。 그게 교만이란 それ 말이죠. は傲慢でしょう。 그래서 갈라디아 2장 20절이 중요해요. ですからガラティア2章20節が重要です。 내가 그리스도와 함께 십자가에 죽었나? 私はキリストと共に十字架につけられました。 안 죽기 싫다는 말은 자기가 해보겠다는 거죠. でもつけられたくない、まだ生きていたいというのは自分の力でやりたいんだとい 아니 うことです。 다윗도 지고 이 시기야도 졌는데 자기가 어떻게 이겨요? ダビデでさえ負けてヒゼキヤですら失敗したのにどうして私たちが勝利できますか？ 그래서 죽는 것이 상책이에요. ですからもう自分は死んでしまうのが上策です。 억지로 죽으라는 것이 아니라 죽은 것을 믿어라. しかも無理やり死になさいではなくすでに死んでいることを信じなさ 십자가에서 い。 나는 죽었다. もう十字架で私たちは死にまし 내 た。 자존심 없다. もう無力な私たちは死に、もう自分のプライドも何もありませ 난 ん。 자존심 없어. もう私のプライドなんかありません 내 。 생각 없어. 自分の考えなんかあ 나는 りません 죽었어 。もう私は死んでいるから。 오직 그리스도만 살아 た 계시다. だキリストだけが生きていま 내 す。 안에 오직 그리스도만 계시다. 私のうちにはただキリストだけが生きています。 그걸 하루에 한 번만 집중하는 거예요. そのことに一日に一回だけでも集中してみてください。 이 히스기야 왕이 성전에 올라서 집중 한 번 했더니 끝났던 것처럼 ヒゼキヤが神殿に行ってただ一度集中したことで奇跡が起きたのと同じです。 죽을 병이 걸렸는데 벽을 향해서 하나님께 집중했던 것처럼 死ぬしかない病気になったのに神様に一度集中することで奇跡が起きました。 하늘 보좌에 계신 그리스도께서 天の御座におられるキリストが 나와 하나가 되어서 私と一つになって 나는 죽고 나는 하나가 되어서 내 안에 계시다. 私は死んで私とキリストが一つになってキリストが生きておられる。 그리스도가 나의 전부다. キリストが私のすべてだ。 집중 한번 하면 되는 거예요. そのことに集中するときすべて完了します。 아멘. 그리고 24시간 계속 그 생각하는 겁니다. そしてさらに時間を増やして24時間集中するようになっていくわけです。 왜 내 생각을 합니까? 내가 대단하니까 생각하는 거예요. どうして自分の考えを捨てられませんか？自分の考えが正しいと思ってい 왜 るから 마음에 です。 벽이 있습니까? 자존심이 있으니까 병이 생긴 ど 거예요. うして心に病や傷がありますか？自分のプライドがあるから傷つくわけです。 왜 그 교만합니까? 자기 능력이 있다고 생각하는 거예요. どうしてプライドがありますか？自分が力があると傲慢になっているか 그 らです。 사탄에게 정말 다 밥이 되는 길입니다. これがサタンの餌食になってしまう理由です。 나는 그리스도와 함께 십자가에 죽었다. もう私はキリストと共に死にました 그게 。 바보입니까? 그리스도가 계신데 でもキリストが生きておられます。 그리스도가 100% 역사하는데 キリストが 100% 私のうちに満ちています。 그럼 지혜 역사가 일어나고 증인이 되는 것입니다. 知恵の宮座が与えられ、証人の宮座が起きます。 정복하는 것이 됩니다. 征服することができます。 일본 복음화 됩니다. 日本福音化なされます。 직장 복음화, 가정 복음화 됩니다. 家庭福音化、職場福音化なされ 그 ます。 가정에서도 그래 예수 믿는 사람이 가족 상대편을 인격적으로 섬겨 보세요. 家庭内でも先にクリスチャンになっている者が相手の家族を本当に人格的に接してみてください。 직장에서도 상대편을 인격적으로 섬겨 보세요. 職場でも相手に人格的に仕えてみてください。も 나는 종이고 당신은 왕이다 생각해 う 보세요. 私はしもべであなたが王です。 다 바뀝니다. その時すべて変わります。 예수님이 그렇게 했단 말이죠. イエス様がそうなさいました。 아멘. 아이들도 마찬가지예요. 子供たちに対してもそうです。 아이들도 아무리 어린애도 인격적으로 아이를 대우면 아이들 바뀝니다. どんなに小さな子供でも人格的に接するときにその子供が変わります。 정말 우리는 그렇게 이렇게 예수 그리스도의 인격으로 私たちもイエス・キリストの人格に似姿に変えられていくわけです。 예수 그리스도의 능력으로 イエス・キリストの力によって 그 승리하는 이것만이 완전히 복음하는 길입니다. キリストと一つになるこの方法だけが完全に勝利する道です。 여러분들이 정말 증인이고 치유되고 승리하는 증인이 될 줄 믿습니다. 皆さんがこのように癒され勝利する証人になることを信じます。 오늘 이 말씀이 정말 각인되기를 주의 이름으로 今日 축원합니다. の御言葉がよく刻印されることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희에게 완벽하게 승리하도록 主が私たちに完全な勝利の道を 사탄을 완전히 꺾으시고
くださるためにサタンを踏み砕いて 보좌에 계시고 今御座におられ 우리와 하나 되어 계심을 믿습니다. さらに私たちと一つになっておられることを信じます 완전히 승리하도록 하심을 믿습니다. 圧倒的勝利者にされたことを信じます 집중하게 해주시고 このことに集中しますように 24, 25 영원 되도록 하여 このこ 주옵소서. とを24時間味わい25時の答え永遠の答えを受けられますように 치유의 증인 되게 癒し 하시고 の証人になりますように 응답의 증인 되게 하시고 答えの証人になりますよう 사단의 に 나라를 정복하는 증인 되게 サタンの 하옵소서. 国を征服する証人になりますように 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン